헤어 디자이너인 제가 쉬는 날 전날 무조건 하는 두피 케어가 있는데요. 머리부터 발끝까지 건조한 편인데 특히 두피가 극건성이라 두피 토닉으로 수분을 채워준답니다. 단점은 이게 다음날 머리가 미치게 떡져요. 그래서 매일 써도 건조함 없이 하루 종일 뽀송한 데일리 샴푸가 진짜 중요한데 제가 도착한 건 아워스킨입니다. 1등 아기 화장품 몽디에스에서 나온 패밀리 더마 브랜드거든요. 이게 모공보다 훨씬 작은 입자라 떡짐 없이 두피 속까지 촉촉해지는 느낌인데요. 딱 한 번만 써도 가려움이랑 정수리 냄새가 바로 잡힙니다. 게다가 두피 샴푸인데 모발 튼튼해지는 비오틴까지 들어있어서 머리 말릴 때 짱짱한 느낌이 달라요. 성분도 순해서 민감한 분들 데일리로 딱입니다. 마침 지금 공식몰 1+1 특가 중이니까 두피 고민이면 무조건 써보세요.